హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా బాగున్నానండి. ఈ వీడియో వచ్చేసి మా పాపకి హియరింగ్ టెస్ట్ ఉందండి. సో దాని గురించి అసలు ఏంటి ప్రొసీజరు ఎలా అని చెప్పేసి అంటే ఒకసారి చూపిద్దాం ఎలా చేస్తారు ఏంటి అని చెప్పేసి. సో మేమైతే అక్కడికి స్టార్ట్ అయ్యాము. ఆన్ ద వే వెళ్తూ ఉన్నాము. సో మధ్యలో ఈ కలర్స్ చేంజ్ అయినాయండి. సో ఒకసారి అవి కూడా చూపిద్దామని చెప్పేసి రికార్డ్ చేస్తూ ఉన్నాను. ఫాల్ కలర్స్ ఇప్పుడు చేంజ్ అవుతూ ఉన్నాయి. ఇంకా ఈ మంత్ ఎండింగ్కి అయితే మంచిగా ఉంటుందండి. ఇంకా చాలా ప్లేసెస్లో ఆల్మోస్ట్ చేంజ్ అయి ఉన్నాయి. నాకైతే మేమున్న ప్లేస్లో ఇప్పుడే అవుతూ ఉన్నాయి. సో ఫాల్ కలర్స్ అండి చాలా బాగుంటుంది. మాకు కూడా వెళ్ళే ప్లాన్ ఉంది. మేబీ నెక్స్ట్ వీకెండ్ వెళ్తాము. సో మనమైతే ఆల్మోస్ట్ రీచ్ అయిపోయామండి. ఇది వచ్చేసి కిడ్స్ డిజేబిలిటీ సెంటర్ అంటారు. సో ఇక్కడికి మన అంటే న్యూ బోర్న్ బేబీస్కి విజన్ టెస్ట్, వోకల్ టెస్ట్, అలాగే హియరింగ్ టెస్ట్ ఇవన్నీ చేస్తారు. కేసు వాళ్ళకి ఏదైనా ప్రాబ్లం ఉన్నా కూడా వాళ్ళకి ఇక్కడే అన్నీ చేస్తారు. అంటే ట్రైనింగ్ సెంటర్స్ అనొచ్చు, ఇంకా ఫ్యామిలీ సెంటర్స్ అవన్నీ. సో దాని ప్రాసెస్ అంతా ఇక్కడే. ఇంకా మేమైతే కార్ పార్క్ చేసుకొని వెళ్తూ ఉన్నాము. యాక్చువల్లీ ఇదంతా ఒక పెద్ద ప్రాసెస్ అండి. బేబీని కార్ సీట్లో పెట్టడము, తీయడము. సో యాక్చువల్లీ ఈ హియరింగ్ టెస్ట్కి వచ్చేసి మనం అపాయింట్మెంట్ ఆల్మోస్ట్ నేను డెలివరీ అయిన 2 days తర్వాత ఇంటికి రాగానే బుక్ చేసుకున్నామండి. ఇది వచ్చేసి రూము. సో వెంటనే తను వెళ్ళగానే ఆల్రెడీ అపాయింట్మెంట్ బుక్ చేసుకున్నాం కాబట్టి ఆల్మోస్ట్ అంతా 5 to 7 ఆల్మోస్ట్ 10 minutes లోపే మొత్తం కంప్లీట్ అయిపోయిందండి. అసలు బేబీని తీసే పని లేదని చెప్పారు. మేమైతే కార్ సీట్లోనే ఉంచాం. ఇది వచ్చేసి ఆ మిషన్ అండి. సో ఆ మిషన్లో పాసా ఫెయిలా లేకపోతే ఇంకా ఆ రిపోర్ట్ అనేది దాంట్లోనే వస్తుంది. ఆ వైర్కి ఒక కనెక్షన్ అనేది ఉంటుందండి. లైక్ మన ఇయర్ ఫోన్లా ఉంటుంది, కాకపోతే చాలా చిన్న సైజు ఉంటుంది. అది లైక్ నేను కాటన్లా ఉంటుంది అనుకున్నా చెవిలో పెట్టేది, బట్ కాటన్లా అయితే ఏం లేదు. అక్కడ ఉన్నాయి కదా మీకు కనిపిస్తున్నాయి పింక్వి, గ్రీన్ కలర్వి. సో అవి వచ్చేసి ఈ వైట్ దానికి కనెక్ట్ చేస్తారు. దాంట్లోంచి కొంచెం సౌండ్స్ అనేవి వస్తూ ఉన్నాయి. సో ఇక్కడైతే ఆ ప్రోగ్రెస్ అంతా చూపిస్తుంది, బేబీ ఎలా రియాక్ట్ అవుతుంది ఏంటి అనేది. సో ఫైనల్లీ మా బేబీ అయితే టెస్ట్ పాస్ అయిందండి. సో అది వచ్చేసి వీడియో. సో ఇంకా పాస్ అయిందని చెప్పేసి మనకు ఒక పేపర్ మీద అదంతా ఇచ్చారు. సో అది తీసుకెళ్ళి మనం ఫ్యామిలీ డాక్టర్కి ఇవ్వాలి. ఇన్ కేస్ ఫెయిల్ అయితే మళ్ళీ మనకి సెషన్స్ అనేవి బుక్ చేస్తారు వాళ్ళు, అంటే నెక్స్ట్ ప్రాసెస్ ఏంటి అని చెప్పేసి. సో ఇంకా ఫైనల్లీ మేమైతే బయటకు వచ్చేసాము. ఇది వచ్చేసి మొత్తం రిసెప్షన్. సో మేమైతే ఇంకా మళ్ళీ అదంతా అయిపోయింది కదా, బ్యాక్ వచ్చేసాము. సో ఫైనల్లీ ఇంటికైతే ఆల్మోస్ట్ 15 minutesలో ఇంటికి వచ్చేసాము. సో ఇదండి వీడియో. ఈ వీడియో కన్నా మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోండి.